ವೆಂಕಟರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ ಕಲಿಯುಗ ಪ್ರತ್ಯಕ್ಷ ದೈವಂ ಶ್ರೀನಿವಾಸ ಪರಬ್ರಹ್ಮ ಅನುಗ್ರಹ ವಿಶೇಷಂತೋ ಬ್ರಹ್ಮಾಂಡ ಪುರಾಣಲ್ಲೋನಿ ವಿಶೇಷಾಲು ಯಥಾಶಕ್ತಿ ತಿಳಿಸ್ಕೊಂಡುನ್ನಾ ನಾರಾಯಣಂ ನಮಸ್ಕೃತ್ಯ ನರಂಚೈವ ನರೋತ್ತಮಂ ದೇವೀಂ ಸರಸ್ವತೀಂ ವ್ಯಾಸಂ ತತೋ ಜಯಮುದೀರಯೇತ್. ಸಗರುನಿ ಚರಿತ್ರ ನಡುಸ್ತೂ ಉನ್ನದಿ. ಸಗರ ಪುತ್ರುಲು 60,000 ಮಂದಿ ಅಶ್ವಾನ್ನಿ ಅನ್ವೇಷಿಸ್ತೂ ಪಾತಾಳಂಲೋಕಿ ವೆಳ್ಳಿ ಅಕ್ಕಡ ಕಪಿಲ ಮಹರ್ಷಿ ಆಶ್ರಮಲ್ಲೋ ಅಶ್ವಾನ್ನಿ ಚೂಸಾರು. ಕಪಿಲ ಮಹರ್ಷೇ ಅಶ್ವಾನ್ನಿ ದೊಂಗಿಲಿಂಚಾಡನುಕುನಿ ಆಯನ ಪಟ್ಲ ಅಪಚಾರಂ ಚೇಸಿ ಆಯನ ದೇಹನ್ ನಿಂಚಿ ಉದ್ಭವಿಸಿದಟುವಂಟಿ ಅಗ್ನಿಲೋ ಬೂಡಿದೈಪೋಯಾರು. ಈ ವಿಷಯ ನಾರದನಿ ದ್ವಾರಾ ಸಗರ ಚಕ್ರವರ್ತಿ ತಿಳಿಸ್ಕೊನಿ ಚಾಲಾ ಬಾಧಪಡ್ಡಾಡು. ಅಪ್ಪುಡು ಕುಲಗುರುವೈನ ವಸಿಷ್ಠುಡು ಓದಾರ್ಚಾಡು, ನಾಯನ ಕಾರ್ಯಶೀಲುಡೈನಟುವಂಟಿ ಮಹಾರಾಜು ಈ ರಕಮೈನಟುವಂಟಿ ದುಃಖಂತೋ ಉಂಡಕೂಡದು, ನುವ್ವು ಪ್ರಜಲ್ನಿ ಪರಿಪಾಲಿಸಿನಟುವಂಟಿ ಮಹಾರಾಜುವಿ ಕದಾ, ನೀ ಪುತ್ರುಲು ಕೂಡ ಅಂತ ಗೊಪ್ಪವಾಳ್ಳೇಂ ಕಾದು, ವಾಳ್ಳು ಪ್ರಜಲಕು ಕೀಡು ಚೇಸಾರು ಗಾನಿ ಮೇಲು ಚೆಯ್ಯಲೇದು, ಅಂದುವಲ್ಲ ವಾರಿ ಕೋಸಂ ನುವ್ವು ಪರಿತಪಿಸನ ಅವಸರಂ ಲೇದು. ತರುವಾತ ಏನ್ ಚೆಯ್ಯಾಲಿ ಕರ್ತವ್ಯಮೇಮಿಟೋ ಆಲೋಚಿಸು ಅನಿ ಸಲಹಾ ಚೆಪ್ಪಾಡು ಕುಲಗುರುವು ವಸಿಷ್ಠ ಮಹರ್ಷಿ. ಅಪ್ಪುಡು ಸಗರ ಚಕ್ರವರ್ತಿ ತನ್ನ ಪೌತ್ರುಡು ಮನುಮಡೈನಟುವಂಟಿ ಅಂಶುಮಂತುಣ್ಣಿ ಪಿಲಿಚಿ, ಅಸಮಂಜಸುನಿ ಕುಮಾರುಡು ಅತಣ್ಣಿ ಪಿಲಿಚಿ, ನಾಯನ ಸತ್ವಂಗಚ್ಛ ಮಮಾದೇಶಾತ್ ಪಾತಾಳೇ ಕಪಿಲಾಂತಿಕಂ ತ್ವದಾಯತ್ತಮಶೇಷಂ ಮೇ ಶ್ರೇಯಃ ಅಮುತ್ರ ಪರತ್ರ ಚ. ಈ ಲೋಕಂಲೋ ನೇನು ಸುಖಪಡಾಲನ್ನ, ಪೈಲೋಕಾಲ್ನಿ ಉತ್ತಮ ಲೋಕಾಲು ಪೊಂದಾಲನ್ನ ನೀ ಚೇತಿಲೋನೇ ಉಂದಿ. ಆಗಿಪೋಯಿನಟುವಂಟಿ ಯಜ್ಞಾನ್ನಿ ನಡಿಪಿಂಚಾಲಂಟೇ ನುವ್ವು ವೆಂಟನೇ ವೆಳ್ಳಿ ಆ ಅಶ್ವಂ ಎಕ್ಕಡುಂದೋ ಅನ್ವೇಷಿಸಿ ತೀಸುಕುರಾ. ಪಿತರುಲು ನೀ ಪಿತರುಲು ಅಂದರೂ ಕೂಡ ಕಪಿಲುನಿ ಯೊಕ್ಕ ಕೋಪಾನಿಕಿ ದಗ್ಧಮೈಪೋಯಾರು ಅನಿ ಪಂಪಿಂಚಾಡು ಅಂಶುಮಂತುಣ್ಣಿ. ತಂ ಪ್ರಾರ್ಥಯಿತ್ವಾ ವಿಧಿವತ್ ಪ್ರಸಾದ್ಯ ಚ ವಿಶೇಷತಃ. ಆ ಕಪಿಲ ಮಹರ್ಷಿ ದಗ್ಗರ ವಿನಯಾನ್ನಿ ಚೂಪಿಸು ತಪ್ಪ ಆವೇಶಮು ಕೋಪಮು ಚೂಪಿಸದ್ದು, ಮಹಾತ್ಮುಲೈನ ವಾರಿ ದಗ್ಗರ ವಿನಯಂತೋ ಉಂಡಾಲಿ ಅನಿ ಅಂಶುಮಂತುನಿಗೆ ಪ್ರತ್ಯೇಕಂಗಾ ಚೆಪ್ಪಿ ಪಂಪಿಂಚಾಡು. ಅಪ್ಪುಡು ಅಂಶುಮಂತುಡು ಕಪಿಲ ಮಹರ್ಷಿ ದಗ್ಗರಕೊಚ್ಚಿ ನಮಸ್ಕಾರಂ ಚೇಸಿ ಕಪಿಲ ಮಹರ್ಷಿತೋ ಇಲಾ ಮಾತಾಡುತ್ತಾನೆ. ಪ್ರಸೀದ ವಿಪ್ರಶಾರ್ದೂಲ ತ್ವಾಮಹಂ ಶರಣಂಗತಃ. ಓ ಮಹರ್ಷಿ, ನೀವು ಸಾಕ್ಷಾತ್ತು ದೈವಸ್ವರೂಪಮೇ, ನಿನ್ನ ಶರಣು ಕೋರುತ್ತಾನೆ ನಾನು, ನೀ ಕೋಪಾನ್ನಿ ವಿಡಿಚಿಪೆಟ್ಟಿ ನನ್ನ ಅನುಗ್ರಹಿಸು. ನುವ್ವು ಗನಕ ಕೋಪಿಸಿನಟ್ಲೈತೆ ಲೋಕಾಲನ್ನೀ ಕ್ಷಣಕಾಲಂಲೋ ಭಸ್ಮವೈಪೋತಾಯಿ, ಲೋಕಮುಲ ಯೊಕ್ಕ ಶಾಂತಿ ನೀ ಚೇತಿಲೋನೇ ಉಂದಿ ಮಹಾನುಭಾವ. ನೇನೆವರಂಟೇ ನಾ ಪೇರು ಅಂಶುಮಂತುಡು, ನೇನು ಸಗರ ಚಕ್ರವರ್ತಿ ಮನುಮಣ್ಣಿ. ನಾಂಶುಮಂತಂ ನಪ್ತಾರಂ ಸಗರಸ್ಯ ಮಹೀಪತೇ. ಆ ಸಗರ ಚಕ್ರವರ್ತಿ ಅಶ್ವಮೇಧ ಯಾಗಂ ಚೇಸ್ತುನಾಡು, ಮಧ್ಯಲೋ ಆಗಿಪೋಯಿಂದಿ. ಈ ಅಶ್ವಾನ್ನಿ ತೀಸುಕುಬಿಡತೆ ತಪ್ಪ ಪನಿ ಪೂರ್ತಿ ಕಾದು ಕಾಬಟ್ಟಿ ಅನುಗ್ರಹಿಸವಲಿಸಿಂದಿ ಅನಿ ರೆಂಡು ಚೇತುಲು ಜೋಡಿಸಿ ಪ್ರಾರ್ಥಿಸಾಡು. ವೆಂಟನೇ ಮಹರ್ಷಿ ಕಪಿಲುಡು ಆ ಪಿಲ್ಲವಾಡಿನಿ ಚೂಸಿ, ನಾಯನ ನೀ ವಿನಯಾನಿಕಿ ನೇನು ಮೆಚ್ಚುಕುನ್ನಾನು, ವೆಂಟನೇ ಈ ಅಶ್ವಾನ್ನಿ ಇಕ್ಕಡಿ ನುಂಚಿ ತೀಸುಕುನಿ ವೆಳ್ಳು ಅನಿ ಅನುಮತಿ ಇಚ್ಚಾಡು. ಗಚ್ಚ ಶೀಘ್ರಂ ಹಯಶ್ಚಾಯಂ ನಿಯತಾಂ ಸಗರಾಂತಿಕಂ. ವೆಂಟನೇ ಅಶ್ವಾನ್ನಿ ತೀಸುಕುವೆಳ್ಳು, ನಾಕೇ ಅಭ್ಯಂತರಮು ಲೇದು, ನೀ ವಿನಯಾನಿಕಿ ನೇನು ಮೆಚ್ಚಾನು, ನೀಕೇಮನ್ನಾ ವರಂ ಕಾವಾಲಂಟೇ ಕೋರುಕೋ ಇಸ್ತಾನನ್ನಾಡು. ನಾಕೆಂದುಕು ಸ್ವಾಮಿ ವರಾಲು, ಅಯಿನಾ ಇಸ್ತಾನನ್ನಾರುಗಾ. ವರಮರ್ಹಾಮಿ ಚೇತ್ವತ್ತಃ ಪ್ರಸನ್ನಃ ದಾತುಮರ್ಹಸಿ.
వరం ఇస్తానన్నారు కాబట్టి ఒక కోరిక కోరతాను. ఇక్కడ అంశుమంతుడు స్వార్థ ప్రయోజనంతో తన కోసం ఏమీ కోరుకోవటం లేదు. దగ్ధమైపోయినటువంటి తన పితరుల రుణం తీర్చుకోవాలనుకుంటున్నాడు. అందువల్లనే ఆ మహర్షికి నమస్కారం చేసి, బ్రహ్మర్షివైనటువంటి నీ పట్ల అపరాధం చేసిన నా పితరులకు ఉత్తమ లోకాలు రానే రావు, ఏం చేసినా వాళ్ళు నరకానికి వెళ్ళవలసిందే. ఎందువల్లంటే ఎవరికి ఏ అపకారం చేయకుండా తపస్సు చేసుకునేటువంటి నీ వంటి దైవాంశ సంభూతిని పట్ల వాళ్ళు అపచారం చేశారు. బ్రహ్మదండ హతానాంతు నహి పిండాదిక క్రియా, బ్రహ్మతేజస్సు ఉట్టిపడేటువంటి బ్రహ్మతత్వజ్ఞానుల పట్ల అపరాధం చేసినటువంటి వారికి తర్పణాలు కూడా చేసినా ప్రయోజనం లేదు, అవి వాళ్ళకి అందవు. కానీ వాళ్ళని ఎలాగైనా ఉద్ధరించాలి. నువ్వేదన్నా నా వినయానికి మెచ్చి వరం ఇస్తానంటే నేను కోరుకునేది ఏమిటంటే, అక్షయ స్వర్గవాసోస్తు తేషాంతు త్వత్ప్రసాదత. వీళ్ళు నీచులే, తప్పులు చేశారు, లోకానికి ఎంతో చేటు చేశారు, అయినప్పటికీ నాకు వరం ఇస్తా అన్నావు కాబట్టి ఈ బూడిదిరాశిగా మారినటువంటి ఈ 20,000 మందికి శాశ్వతమైన స్వర్గలోక నివాసం కల్పించవలసింది అని అంశుమంతుడు కపిల మహర్షిని ప్రార్థించాడు. అప్పుడు కపిల మహర్షి అంటున్నారు, తతస్తమాహ యోగీంద్ర నిరయోద్ధారణంతే శాంత్వయావత్స నశక్యతే. వీళ్ళని ఉద్ధరించటం నీ వల్ల కాదు. నీ వల్ల కాదు అంటే నువ్వు చెయ్యలేవని కాదు, దానికి సరైన సమయం రావాలి. అది చెయ్యటానికి నియమింపబడిన వారు వేరొకరున్నారు. తైశ్చాపి నరకే తావద్వస్తవ్యం పాపకర్మభిః, పాపం చేసిన వాళ్ళు తప్పనిసరిగా నరకలోకంలో దుఃఖాలు అనుభవించవలసిందే, దాన్ని ఎవరూ తప్పించలేరు. సమయం వచ్చేదాకా వాళ్ళు అక్కడ ఉండవలసిందే. కానీ కాలాంతే భవితావత్స పౌత్రస్తవ మహామతి, భవిష్యత్తులో నీకు మనుమడు జన్మించిన తరువాత అతని పేరు భగీరథుడు, ఆ భగీరథుని కృషి చేత వీళ్ళందరూ కూడా ఉత్తమ లోకాలు పొందుతారు. అతడు తపస్సు చేసి ఆకాశంలో ఉన్నటువంటి దేవగంగను స్వర్గం నుంచి రప్పించి ఇక్కడున్న వీరి మీద ప్రవహింపజేసి నా కోపాగ్నిలో దగ్ధమైన వీళ్ళందరికీ కూడా శాశ్వత స్వర్గలోక నివాసాన్ని ఇస్తాడు, అందులో సందేహం లేదు. నువ్వు నన్ను వరం కోరినా ఇప్పటికిప్పుడు అది నెరవేరేటువంటి అవకాశం మాత్రం లేదు. నువ్వు ఇక్కడి నుంచి బయలుదేరి వెళ్ళిపో. ఎత్తోయ ప్లావితేష్వస్థి భస్మలో మనఖేష్వపి నిరయాదపి సంయాతి దేహి స్వర్లోకమక్షయం. ఆ స్వర్గలోకం నుంచి భూమి మీదకు వచ్చినటువంటి ఆ పవిత్రమైన గంగాదేవి ప్రవాహంలో వీరికి సంబంధించినటువంటి ఎముకలు, బూడిద ఇవన్నీ అందులో కలిసి వారికి ఉత్తమ లోకాలు వస్తాయి అని ఆ కపిల మహర్షి చెబుతున్నారు. కళ్ళ ముందే మనకు ఎన్నో అమూల్యమైనటువంటి సంపదలు కనిపించినా వాటి విలువ మనకి తెలియదు. గంగానది పరమ పవిత్రమైనటువంటిది. ఆ గంగ నామాన్ని స్మరించినా అందులో స్నానం చేసినా పాపాలన్నీ పోతాయి. కానీ ఆ గంగానదిని సమీపించాలి, అందులో స్నానం చేయాలి అనేటువంటి భావన మాత్రం మనకి కలగటం కష్టమైపోతూ ఉంటుంది. దాని పవిత్రతని కూడా మనం అర్థం చేసుకోలేము. ఏవో నీళ్లు పారుతున్నాయి అని అనుకుంటాం, కానీ పురాణాల్లో ఆ గంగ యొక్క గొప్పతనం ఇంత చక్కగా వర్ణింపబడింది. కాబట్టి నాయన, నీ వల్ల అయితే కాదు, నువ్వు ఇక్కడి నుంచి అశ్వాన్ని తీసుకుని బయలుదేరు. తస్మాత్వంగచ్చ భద్రంతే నశోకం కర్తుమర్హసి, నువ్వు దుఃఖపడాల్సినటువంటి పని లేదు. మీ తాతగారు నీకోసం ఎదురు చూస్తూ ఉంటారు. సగర చక్రవర్తి ఆయన దగ్గరకు ఈ ఆగాశ్వాన్ని తీసుకెళ్ళి అందించు అని కపిల మహర్షి పంపించారు. ఆ తరువాత అధ ఋత్విక్ సదస్యైశ్చ సహితో రాజసత్తమ, సగర చక్రవర్తి మనుమడు రాగానే ఆనందించాడు. పురోహితులతో పెద్దలతో స్వాగతం పలికాడు. నువ్వు అపూర్వమైనటువంటి పని చేశావు అని మెచ్చుకుని యజ్ఞాన్ని ప్రారంభించాడు. పుత్రశోకాన్ని విడిచిపెట్టాడు. ఎందువల్లంటే అశ్వమేధయాగం పరిపూర్తి చెయ్యాలిగా,
ఎక్కడ చూసినా బంగారుమయమైనటువంటి వేదికలు ఉన్నాయి. ఋత్విక్కులందరికీ కూడా భూరి దక్షిణలు ఇచ్చాడు. ఎంతో చక్కగా ఆ యజ్ఞం అంతా పరిసమాప్తమైంది. సమాపయిత్వా తమ్ యజ్ఞం యథావత్ దక్షిణాం చైవ, తగిన విధంగా అందరికీ దక్షిణలు ఇచ్చాడు, యజ్ఞాన్ని పూర్తి చేశాడు, ఆనందంగా అవమృత స్నానాన్ని చేశాడు. సరయూ నదిలో, అయోధ్య పట్టణం సమీపంలో ఉన్న సరయూ నదిలో స్నానం చేశాడు. అవమృత స్నానం అంటే యజ్ఞం చక్కగా పరిసమాప్తయ్యింది అని తెలియజేయడానికి అలా స్నానం చేస్తారు. తన పత్నులతో పాటు ఏ వంశనాత్వా సపత్నీభి సుహృద్భి బ్రాహ్మణై సహ, మంత్రవిధులైన బ్రాహ్మణులతో, స్నేహితులతో, బంధువులతో కలిసి ఆ అవభృత స్నానాన్ని చేసి వంది మాగధులు అటూ ఇటూ నుంచుని సగర చక్రవర్తిని పొగుడుతున్నారు. జయ విజయీ భవ మహారాజా అని ఆ మహారాజుని, సగర చక్రవర్తిని స్తోత్రం చేస్తూ ఉంటే తెల్లని గొడుగు పట్టారు. శ్వేతవ్యజన సచ్ఛత్ర పతాకాధ్వజమాలిని, తెల్లని గొడుగు పట్టి మహారాజా చిహ్నములతో నగరంలో ప్రవేశపెడుతూ ఉన్నారు సగర చక్రవర్తిని. ఆ నగరంలో ఉండేటువంటి స్త్రీలందరూ కూడా ఆ మహారాజు మీద పేలాలు చల్లుతున్నారు. మంగళకరమైన అశ్వమేధ యాగాన్ని పరిపూర్తి చేశావు మహారాజా, నీకు సమస్తమైన మంగళములు కలుగుగాక అని ఏవం సుహృద్భిస్సహిత పూరయిత్వా మనోరథం, ఈ విధంగా నగరంలో ప్రవేశించాడు. కొంతకాలం తర్వాత ఇక తనకి రాజ్యం చేయాలనే కోరిక లేదు. మనుమడు, యోగ్యుడు, ప్రజలందరూ ఇష్టపడేటువంటి వాడు, సాధు స్వభావం కలిగిన అంశుమంతుడికి యువరాజ పట్టాభిషేకం చేశాడు. ఇది ఆ సగర చక్రవర్తి చరిత్ర. కానీ ఇక్కడో అద్భుతం జరిగింది. ఏమిటా అద్భుతం అంటే, ఎప్పుడైతే భగీరథుడు తపస్సు చేసి ఆ గంగని తీసుకొచ్చాడో అప్పుడు కొన్ని విపరీతాలు కూడా జరిగినాయి. అవి ముందుగా చెబుతున్నారు. భగీరథుని తపస్సు కన్నా ముందే ఆ చరిత్ర కొంచెం వివరించి చెబుతున్నారు. ఏమిటవి అంటే, సగరస్య సుతైర్యస్మాత్ వర్ధితో మకరాలయ తతఃప్రభృతి లోకేషు సాగరాఖ్యామవాప్తవాన్, సగరుని కుమారులు పాతాళంలోకి వెళ్ళడానికి భూమిని తవ్వారుగా, ఆ తవ్వినటువంటి గోతుల్లోకి ఆకాశగంగ ప్రవేశించింది. ఆ గోతులన్నీ నిండిపోయి సముద్రం ఏర్పడింది. అంతకు ముందు ఉన్నటువంటి సముద్రాన్ని అగస్త్య మహర్షి తాగేశాడు. ఇప్పుడు మళ్ళీ ఆ గోతులన్నీ పూడి సముద్రం ఏర్పడింది. అందువల్లనే సగరుని కుమారుల వల్ల ఏర్పడింది కాబట్టి దాన్ని సాగరము అని పిలుస్తారు, సముద్రాన్ని. ఆ విధంగా గంగ ప్రవహించిన సందర్భంలో, సముద్రం ఏర్పడినటువంటి సమయంలో గోకర్ణం నామ విఖ్యాతం క్షేత్రం సర్వసురార్చితం, గోకర్ణ క్షేత్రం, పరమేశ్వరునికి నిత్య నివాసమైనటువంటి గోకర్ణ క్షేత్రం ఆ గంగానది ప్రవాహం చేత సముద్రంలో మునిగిపోయింది. ఆ గోకర్ణంలో నివసించేటువంటి వాళ్ళందరూ దుఃఖపడ్డారు, ఏం చెయ్యాలో తెలియలేదు. తత్ర సంఖ్యాని తీర్థాని మునిదేవాలయాశ్చ వై వసంతి సిద్ధ సంఘాశ్చ క్షేత్రే తస్మిన్ పురా నృప, లెక్కలేనన్ని పుణ్యతీర్థాలు ఉన్నాయి అక్కడ. ఎంతోమంది దివ్య ఋషులు మహర్షులు తపస్సు చేసుకుంటూ ఆ గోకర్ణ క్షేత్రంలో పరమేశ్వరుని సన్నిధిలో నివాసం ఉంటున్నారు. అంత ప్రసిద్ధమైన క్షేత్రం సమస్తమైన పాపాలు పోగొట్టేది. క్షేత్రం తల్లోక విఖ్యాతం సర్వపాపహరం శుభం, ఆ గోకర్ణ క్షేత్రం పాపాలన్నీ పోగొడుతుంది. అటువంటి క్షేత్రము ఏమైపోయింది అంటే ఈ సముద్రంలో మునిగిపోయింది. తత్క్షేత్రస్య ప్రభావేణ ప్రీత్యా భూతగణై సహా, తన గణములన్నింటితో, భక్తులందరితో, కింకరులతో, ప్రమథ గణాలతో పరమేశ్వరుడు సాక్షాత్తు అక్కడ నివసిస్తూ ఉంటాడు. అంత గొప్పది ఆ గోకర్ణ క్షేత్రం. నిర్బంధేన తు తస్మిన్ ప్రాణినః స్థిరజంగమాః మ్రియంతే నృప సద్యస్తే స్వర్గం ప్రాప్స్యంతి శాశ్వతం. ఆ గోకర్ణ క్షేత్రంలో ఎవరైనా మరణిస్తే,
కావాలని అక్కడే మరణించాలని ప్రత్యేకంగా వీళ్ళు అక్కడ ఉండి మరణించినా వాళ్ళకి శాశ్వత శివలోకం లభిస్తుంది. అంత గొప్ప క్షేత్రం ఆ గోకర్ణ క్షేత్రం. ఆ క్షేత్రము యొక్క పేరు తలచినా పాపాలు పోతాయి. కామక్రోధ వినిర్ముక్తాః ఏతస్మిన్ వీతమత్సరాః నివసంతి అచిరేణైవ తత్సిద్ధిం ప్రాప్నువంతిః. ఆ గోకర్ణ క్షేత్రంలో గనక నివసించినట్లయితే వారికి కామక్రోధాలనేటువంటివి పోతాయి. అంభోధి సలిలే మగ్నం తస్మిన్ క్షేత్రేతి పావనే. అటువంటి క్షేత్రము ఈ సముద్రంలో మునిగిపోయేటప్పటికీ అక్కడున్న ఋషులందరూ ఏం చేయాలో తెలియక మన్ని రక్షించగలిగిన వాళ్ళు ఎవరున్నారు? గోకర్ణేశ్వరుణ్ణి మళ్ళీ కనిపించేటట్టు ఇదివరకు ఎలాగైతే ఆ ప్రదేశం ఉన్నదో అలా తయారు చేయగలిగే సామర్థ్యం కలిగిన వాళ్ళు ఎవరున్నారు అని ఆలోచన చేస్తే ఆ గోకర్ణవాసులైన వాళ్ళందరికీ ఒకరే ఒకరు గుర్తొచ్చారు. ఎవరంటే పరశురాముడు. మహేంద్ర పర్వతం మీద తపస్సు చేసుకుంటున్నాడు. అతడొక్కడే ఈ సమస్యకు తగినటువంటి పరిష్కారాన్ని చూపించగలడు. మరి ఈ గోకర్ణ క్షేత్రంలో ఉన్న మహర్షులందరూ ఎక్కడికి చేరారు అంటే సహ్యపర్వతానికి చేరుకున్నారు. సహ్యపర్వతం మీద నివాసం ఉంటున్నారు ఆ క్షేత్రంలో ఉండలేక. ఆ విధంగా వాళ్ళందరూ బయలుదేరి పరశురాముని దగ్గరికి వెళ్ళాలనుకుంటున్నారు అని అక్కడ దాకా చరిత్ర చెప్పి ప్రస్తుతం అంశుమంతునికి యువరాజ పట్టాభిషేకం చేసినటువంటి సన్నివేశాన్ని మళ్ళీ వర్ణించి చెబుతున్నారు. అంశుమంతునకు జన్మించిన వాడు దిలీపుడు. ఆ దిలీపుని కుమారుని పేరే భగీరథుడు. రాజ్యేభిషిత్య తం సమ్యక్ ఉపభోగో అంశుమాన్ వృష. అంశుమంతుడు దిలీపునికి రాజ్యాన్ని ఇస్తే దిలీపుడు ఏం చేశాడు? భూమిని పరిపాలన చేసి ఆ తరువాత తాను అరణ్యానికి వెళ్ళిపోతూ ఆ రాజ్యాన్ని భగీరథునికి ఇచ్చాడు. ఇచ్చిన తరువాత ఆ భగీరథును ఆలోచించాడు, పూర్వం మా పెద్దవాళ్ళందరూ ఈ కపిలుని యొక్క క్రోధాగ్నికి దగ్ధమైపోయారు, వాళ్ళందరినీ ఎలాగైనా ఉద్ధరించాలి అనుకున్నాడు. ముముచే వివిధైర్భోగై దివిదేవ పతిర్యథ. సమస్తమైన రాజ్యభోగాలు విడిచిపెట్టేశాడు. రాజ్యాన్ని మంత్రులకు అప్పచెప్పాడు. ప్రయయౌ స్వపితృన్నాకం నినీషు నృపసత్తమ. తపస్సు చేసి ఎలాగైనా ఆకాశంలో ఉన్న గంగని భూమి మీదకి తేవాలి అని ప్రయత్నం. అలా చెయ్యాలంటే ముందు ఏం కావాలి? ఆయుర్దాయం కావాలి. ఆయుర్దాయం లేకుండా ఎన్ని సంవత్సరాలకి గంగాదేవి అనుగ్రహిస్తుందో తెలియదు. ముందు ఆయుర్దాయం కోసం ప్రయయౌ స్వపితృన్నాకం ఆరాధ్య తస్మాల్లేభే చయావదాయుర్నిజేప్సితం తపసా మహతా పూర్వం ఆయుషే కమలోద్భవం. ఆయుర్దాయం పెరగటం కోసం ముందుగా బ్రహ్మగారి గురించి తపస్సు చేసి ఆయన్ని పూజించి బ్రహ్మ అనుగ్రహంతో కావలసినంత ఆయుష్ని పొందాడు. ఆ తరువాత గంగాదేవి గురించి తపస్సు ప్రారంభించాడు. సచాపి తద్వరం తస్మై ప్రదే భక్తవత్సలః. ఇక గంగానది ఏమంది, ఆవిడ కూడా అనుగ్రహించి నేను వస్తాను, నువ్వు చెప్పినటువంటి పని చేస్తాను, కానీ నేను ఆకాశం నుంచి కిందకు వచ్చినప్పుడు భూమి అంతా అల్లకల్లోలమైపోతుంది, నన్ను భరించటానికి పరమేశ్వరుడు ఒకడే తగినటువంటి సమర్థుడు, ఆయన్ని ముందు అనుగ్రహించమని చెప్పు, ఆయన అనుగ్రహించినట్లయితే నేను కిందకు వస్తానని చెప్పింది. వెంటనే ఈయన పరమేశ్వరుడి కోసం మళ్ళీ తపస్సు చేశాడు. ముందు బ్రహ్మగారు, ఆ తరువాత గంగ, మళ్ళీ ఆ తరువాత పరమేశ్వరుడు. సచాపి తద్వరం తస్మై ప్రదదే భక్తవత్సలః మేరోహ మూర్ధ్యస్తతో గంగాం పతంతీం శిరసాత్మనః. ఆ గంగానది ఎలా వస్తోంది? చాలా వేగంగా వస్తుంది. అందులో తెల్లనైనటువంటి శంఖాలు ఉన్నాయి, నాచు ఉంది, అలాగే ఆకాశము భూమి నీటితోనే నిండిపోయినట్లుగా ఉంది. దేవతలు విమానాల్లో తిరుగుతూ ఉంటారు ఆకాశంలో. వాళ్ళందరూ కూడా ఏ దిక్కుకు వెళ్ళాలో తెలియక వాళ్ళ విమానాలన్నీ గంగానదిలో అటు ఇటు చల్లా చెదరుగా తిరుగుతూ ఉన్నాయి. అలాగే సూర్యుని యొక్క రథాన్ని నడిపేటువంటి సారథెవరు? అనూరుడు.
ఆయన రథసారథైనప్పటికీ కూడా ప్రతిరోజు తూర్పున ఉదయించి పశ్చిమాన అస్తమించడానికి సూర్యుడు బయలుదేరి వెళ్తూ ఉంటాడు. ఎటెళ్ళాలో తెలియట్లా, ఎటు చూసినా నీళ్లే ఉన్నాయి, ఆకాశం దాకా వ్యాపించున్నాయి. తూర్పు నుంచి పశ్చిమానికి వెళ్ళడానికి సూర్యరథాన్ని నడిపించేటువంటి అరుణుడు కూడా తికమక పడిపోతూ ఉన్నాడు. అంత వేగంగా ఆ గంగానది ఆకాశం నుంచి ప్రవహించి వస్తూ ఉన్నది. సగ్రాహ సక్రమకరాం నక్రమకరాం జగ్రాహ జగతాం పతి సాతచ్చిర సమాసాధ్య మహావేగ ప్రవాహిని. ఆ గంగానది అక్కడి నుంచి వచ్చి పరమేశ్వరుని జటాజూటంలో ప్రవేశించింది. అంతటి గంగానది కూడా పరమేశ్వరుని జటాజూటంలో ప్రవేశించంగానే ఆయన ఆ జటాజూటాన్ని కప్పేశాడు. అదో పెద్ద అడవిలా ఉంది, గహనమైన కారడవిలా ఉంది ఆ పరమేశ్వరుని యొక్క జటాజూటం. ఆ జటాజూటంలో ప్రవేశించినటువంటి గంగ లోపల నిమగ్నం అయిపోయి ఆయన ముడివేసిన తర్వాత ఆ జటాజూటానికి ఒక ముత్యంతో పెట్టబడిన అలంకారమా అన్నట్లు చిన్న చుక్కలాగా కనిపిస్తోంది ఆ గంగానది, అంతగా లీనమైపోయింది. పరమేశ్వరుణ్ణి ప్రార్థించి, గంగని ప్రార్థించి కిందకి తెప్పిస్తే ఈ పరమేశ్వరుడు గంగను దాచేశాడు. ఇప్పుడు మళ్ళీ ఎలాగా అని భగీరథుడికి భయం పట్టుకుంది. విలోక్య తత్ప్రమోక్షాయ, మళ్ళీ గంగానదిని విడిచిపెట్టడం కోసం పరమేశ్వరుని ప్రార్థించాడు భగీరథుడు. ఇంత కష్టపడి పితరుల్ని ఉద్ధరించాలా, వాళ్ళు ఏమైపోతే నాకేమైంది, హాయిగా రాజ్యం వచ్చింది, తండ్రి ఇచ్చాడు సుఖభోగాలు అనుభవిస్తూ హాయిగా కాలం గడపక రాజ్యభోగాలు విడిచి అరణ్యానికి వచ్చి బ్రహ్మ గురించి శంకరుని గురించి గంగ గురించి తపస్సులు చేస్తూ జీవితం అంతా ఎడవికే అంకితమా అని అనుకోవాలి ఆ భగీరథుడు. పితరులను ఉద్ధరించటమే మన కర్తవ్యము అనే చక్కని ఆదర్శాన్ని మనకు అందిస్తున్నాడు ఈ వృత్తాంతంలో భగీరథుడు. మరలా పరమేశ్వరుని ప్రార్థించాడు. ఓ పరమేశ్వర, కైలాసవాస, గంగాధర, గరళకంఠ, ఓ చంద్రశేఖర, ఆ గంగానదిని విడిచిపెట్టవయ్యా, అది కనిపించక నాకు చాలా భయంగా ఉంది. ఆనిన్యే సాగరా దగ్ధ యత్రతాంబై దిశం ప్రతి సానువ్రజంతి రాజానం రాజర్షే యజతపతి. ముందు పరమేశ్వరుడు అనుగ్రహించి నెమ్మదిగా ఆ గంగానదిని విడిచిపెట్టాడు. భగీరథుడు ముందు వెడుతుంటే వెనకాల గంగానది ప్రవహిస్తూ ఉన్నది. ఎక్కడైతే పితరులున్నారో ఆ ప్రదేశానికి వెడుతున్నాడు భగీరథుడు. అతన్ని అనుసరించి గంగ వస్తూ ఉన్నది. తద్యజ్ఞవాటమఖిలం ప్లావయామాస సర్వత. ఇక్కడో విచిత్రం మళ్ళీ. ఆ గంగానది ప్రవహిస్తూ వస్తూ ఉంటే మధ్యలో ఒక మహర్షి ఆశ్రమం ఉంది. ఆ మహర్షి పేరు జన్ను మహర్షి. ఆయన ఏదో యజ్ఞం చేసుకోవడానికి శృక్శ్రువాలు సమిధులు అన్నీ సిద్ధం చేసుకుని ఉన్నాడు. మహాప్రవాహంతో వచ్చినటువంటి ఈ గంగ పరవళ్ళు తొక్కుతూ ఆయన ఆశ్రమాన్ని ముంచేసి ఆ మహర్షి కోపం వచ్చింది. కోపం వచ్చి మగ్నే గండూషణ జలవత్ సపపౌతామశేషత, పుక్కిట పట్టినట్లుగా ఆ గంగని మొత్తాన్ని ఆ జన్ను మహర్షి మింగేశాడు. దాంతో ముందుకు వెళ్ళిన భగీరథునికి వెనకాల ప్రవాహ శబ్దాలు వినిపించట్ల మళ్ళీ వెనక్కి తిరిగి వచ్చాడు. మహర్షి శక్తి తెలుసుకున్నాడు. స్వామి అనుగ్రహించండి అని చెప్పి పాదాల మీద పడ్డాడు. ఈ బ్రహ్మాండ పురాణంలో ఏం చెప్పబడిందంటే అతంద్రితో వర్షశతం శుశ్రూషిత్వా సతం పునః. మళ్ళీ ఆ గంగని బయటికి తెప్పించడానికి ఆ జన్ను మహర్షి దగ్గర 100 సంవత్సరాలు సేవ చేశాడు భగీరథుడు అను. ఎంత కష్టపడ్డాడో చూడండి. తస్మాత్ ప్రసన్నాత్ త్రుపతేర్లేభే గంగా మహాత్మనః ఉషిత్వా సుచిరంతస్య నిసృత జఠరాద్యత. ఆ మహర్షి నుండి బయటికి వచ్చింది ఆ గంగ 100 సంవత్సరాల తర్వాత. తాను చేసే పరిచర్యల ద్వారా ఆ మహర్షిని బాగా ప్రసన్నుండి చేశాడు ఆ మహారాజు భగీరథుడు. ఆ తరువాత బయలుదేరి వెడుతున్నాడు. నిరయాత్ సాగరా సర్వే నష్ట పాపా దివం వ్యయుహు ఏవం సా సాగరాన్ సర్వాన్ దివన్నీత్వా మహానది. ఈ రకంగా సగర చక్రవర్తుల చేత, సగరుని వంశంలో జన్మించినటువంటి భగీరథుని చేత భూమి మీదకి తీసుకురాబడిన గంగ పాతాళంలో ఉన్నటువంటి
ఆ సగరుని కుమారుల భస్మరాసులపై ప్రవహించి వారి నరకవాసాన్ని పోగొట్టి వాళ్లకు శాశ్వతమైనటువంటి స్వర్గాన్ని ఇచ్చింది. ఆ తరువాత సముద్రంలో ప్రవేశించింది. ఇదివరకు మనం చెప్పుకున్నాంగా ఇందాక గోకర్ణ క్షేత్రం మునిగిపోయిందని. మరి ఆ సంగతి ఏమిటో మళ్ళీ చెప్పుకొస్తున్నారు. తత్తస్తనిలయాః సర్వే తదుద్ధారాభికాంక్షిణః. ఇదివరకు అక్కడున్న గోకర్ణ క్షేత్రంలో నివసించిన మహర్షులందరూ ఈ సముద్రంలో మునిగిపోయిన ఆ క్షేత్రాన్ని మళ్ళీ ఉద్ధరించుకోవటం కోసం బయలుదేరి భార్గవ రాముని దగ్గరికి వెళ్ళారు. ఆయన మహేంద్ర పర్వతం మీద తపస్సు చేసుకుంటున్నాడు. ఎవరా మహర్షులు వెళ్ళిన వాళ్ళు అంటే, తతశుష్క సుమిత్రాద్యాహ మునయః శంసితవ్రత. ఒక మహర్షి పేరు శుష్కుడు. శుష్కుడు అంటే బాగా ఎండిపోయిన దేహం కలిగిన వాడు, అంటే శరీరాన్ని పట్టించుకోవట్లా తపస్సే చేసుకుంటున్నాడు ఆయన. అలా శుష్కించినటువంటి దేహం కలిగినటువంటి మహర్షి, ఇంకా సుమిత్రుడు మొదలైన గొప్ప గొప్ప మహర్షులందరూ బయలుదేరి మహేంద్ర పర్వతాన్ని చేరుకున్నారు. ఎన్నో రకములైన పర్వతాలని అధిరోహించి నదులను దాటి ఆ మహేంద్రగిరిని చేరుకున్నారు. నెమ్మదిగా పరశురాముని దగ్గరికి వచ్చి నమస్కారం చేసేటప్పటికీ పరశురాముడు వాళ్ళందరికీ స్వాగతం పలికాడు. తతస్థానాగతాన్ దృష్ట్వా మునీన్ భృగు కులోద్వహ. ఆ భృగు మహర్షి వాళ్ళందరికీ స్వాగత సత్కారాలు చెప్పాడు. ఎలా ఉన్నాడు ఆయన అంటే, ఇదివరకు క్రోధంతో ఉన్నప్పుడు ప్రళయకాలంలో రుద్రునిలాగా అగ్నిలాగా ఉండేవాడు, ఇప్పుడు అవన్నీ విడిచిపెట్టేసి ప్రశాంతంగా తపస్సు చేసుకుంటున్నాడు. ఆయన దగ్గరకు వచ్చారు. తతస్తే మునయో రామం ప్రణమ్యే తదథాబ్రువన్. వాళ్ళందరూ పరశురామునికి నమస్కారం చేసి ఇలా ప్రార్థిస్తున్నారు. స్వామి, ఖనద్భిస్సాగరైర్భూమిం కంశ్చిత్ కారణాంతరే సతీర్థం తన్మహక్షేత్రం. ఆ సగరపుత్రుడు భూమిని పీడించి తవ్వారు. అలా తవ్వడం వల్ల అందులో గంగ నీరంతా కూడా ప్రవహించి సముద్రం ఏర్పడింది. అది బాగా వ్యాపించి గోకర్ణం అనేటువంటి క్షేత్రాన్ని మింగేసింది. వాంఛితార్థ ప్రదోలోకే త్వమేవేత్యనుశుశ్రుమ. ఏదైనా కోరిక కోరితే తీర్చగలిగిన సమర్థుడెవరన్నా ఉన్నారంటే అది నువ్వే అని పరశురాముణ్ణి స్తోత్రం చేస్తున్నారు. వచ్చినటువంటి పని చాలా ఉన్నతమైందే, అది చేయగలిగిన వాడు పరశురాముడే. అంటే తమ పని అవ్వాలి అంటే మరి ఏదైనా ఒక స్తోత్రం చేసి భగవంతుణ్ణి మెప్పించాల్సిందే. అలాగే ఉత్తముడైనటువంటి భార్గవుణ్ణి వీళ్ళందరూ స్తోత్రం చేసి, సత్వమాత్మ ప్రభావేణ దాతుమర్హసి విప్రేంద్ర సముత్సార్య అర్ణవోదకం. ఆ సముద్ర జలాన్ని ఆ క్షేత్రం నుంచి పక్కకి జరిపి నువ్వే మాకు తిరిగి మళ్ళీ గోకర్ణ క్షేత్రాన్ని ఇప్పించవలసింది అని ఈ శుష్కుడు మొదలైన మహర్షులందరూ ప్రార్థించారు పరశురాముణ్ణి. అంతా విన్నాడు, వాళ్ళ స్తోత్రాలన్నీ విన్నాడు. విని, మీరు చెప్పిందంతా నిజమే మహర్షులారా, కానీ అది ఒకప్పుడు, ఇప్పుడు ఆ ప్రతాపము అవన్నీ విడిచిపెట్టేశాను, ప్రశాంతంగా తపస్సు చేసుకుంటున్నాను. కింతు యుష్మద్ అభిప్రేతం కర్మలోకే సుదారుణ. మీరు చెప్పిన పని చేయాలంటే అస్త్రశస్త్రాలతో పని. అది అమోఘమైన దివ్య మంత్రములను ఉచ్చరించి అస్త్రప్రయోగం చేస్తే కానీ ఆ సముద్ర జలాన్ని మళ్ళించలేము. కానీ ఇప్పుడు నేను ఆ పని మానేశాను, అస్త్రశస్త్ర ప్రయోగం చెయ్యను, ఎవరికి అపకారం చెయ్యను, అసలు యుద్ధమే చెయ్యను, నా ప్రతాపాన్ని చూపించను అని నా తండ్రికి మాటిచ్చా, అందుకోసం ప్రశాంతంగా తపస్సు చేసుకుంటున్నా. నజాతు శస్త్రగ్రహణం కరిష్యాం ఇత్యహం పునః. ఇలా శస్త్రములను మళ్ళీ పట్టుకోను, ధనుస్సుని చేత్తో పట్టుకోను అని ప్రతిజ్ఞ చేసి ఆ ప్రతిజ్ఞాభంగం చెయ్యటం అనేది తప్పు కదా, అందుకని నా ప్రతిజ్ఞ నేను పరిపాలిస్తాను అంటే శుష్కౌవాచ. అప్పుడు శుష్కుడనే పేరు కలిగిన ఆ మహర్షిలా ప్రార్థిస్తున్నాడు. అయ్యా, సతాంస రక్షణార్థాయ శస్త్ర సంగ్రహణం చయత్. చెడ్డ పనుల కోసమైతే నీ ప్రతిజ్ఞ మంచిదే, కానీ ఇది లోకోపకారకమైనటువంటి ఉన్నతమైన పని కదా. గోకర్ణ క్షేత్రంలో పరమేశ్వరుడు నిత్య నివాసుడై ఉంటాడు,
ఆ క్షేత్రానికి వచ్చిన వాళ్ళందరినీ అనుగ్రహించి ముక్తిని ఇవ్వగలిగిన సమర్థుడు ఆయన. శంకరుని పరివారం అంతా అక్కడే ఉంది. అటువంటి క్షేత్రాన్ని దర్శించే భాగ్యం సమస్తమైన మానవ కోటికి అందించే భారం నీదే. నువ్వు చేయబోయే పని వల్ల మంచి జరుగుతుందా చెడు జరుగుతుందా? అపకారం ఎవరికీ జరగదు, అందరికీ ఉపకారమే. 10 మందికి ఉపయోగపడే పనిది. కాబట్టి మంచి వాళ్ళని రక్షించటం కోసం ఈ ప్రతిజ్ఞను భంగం చేసినా తప్పు లేదు అని చెబుతున్నాడు. పూర్వం ఇదే విధంగా ధర్మరాజు, భీముడు, అర్జునుడు, నకుల సహదేవులు ద్రౌపదిని వివాహం చేసుకున్న తరువాత నారద మహర్షి వాళ్ళ మధ్య ఒక నియమాన్ని ఏర్పాటు చేశాడు. అయ్యా, స్త్రీ వల్లనే సమస్యలన్నీ వస్తాయి కాబట్టి మీరు ఒక నియమాన్ని ఏర్పాటు చేసుకోండి అని. 5 గురు 5 భవనాలు. ఒక్కొక్క సంవత్సరము ద్రౌపదీదేవి, ధర్మరాజు, ద్రౌపది ఉంటారు. ఆ సమయంలో వారు ఏకాంతంలో ఉన్నప్పుడు వేరొక సోదరుడు అక్కడ ప్రవేశించకూడదు అని ఒక నియమం పెట్టుకున్నారు. ఒకసారి అనుకోకుండా ఒక బ్రాహ్మణుని యొక్క గోవుల్ని ఎవరో అపహరించారు. ఆ బ్రాహ్మణుడు వచ్చి అర్జునుని దగ్గర, అర్జున, నా గోవులన్నింటినీ దుష్టులు అపహరించారు, నువ్వే రక్షించాలన్నాడు. సరే పద అని ఆ గాండీవం తీసుకుందామని చూస్తే అది ఎక్కడుంది? ధర్మరాజు గారి గదిలో. ఆ సమయంలో ప్రతిజ్ఞాపాలనం ప్రకారం అక్కడ ప్రవేశించకూడదు అర్జునుడు. కానీ బ్రాహ్మణుని యొక్క గోవుల్ని రక్షించటమే ప్రధానము అని ఆలోచన చేసి అక్కడికి వెళ్ళి అస్త్రశస్త్రాలన్నీ స్వీకరించి గోవుల్ని కాపాడాడు. ఇప్పుడు ప్రతిజ్ఞాభంగం జరిగితే ఏం చేయాలి? 12 సంవత్సరాల పాటు తీర్థయాత్రలకు వెళ్ళాలి, అది నియమం. 12 సంవత్సరాలు తీర్థయాత్రలకి వెళ్ళడం కన్నా ప్రతిజ్ఞాభంగమైనా పట్టించుకోకపోతే పర్వాలేదు అనుకోలా అర్జునుడు. అన్నగారి దగ్గరికి వెళ్ళి నేను ప్రతిజ్ఞని పాటించలేదు కాబట్టి తీర్థయాత్రలకు వెళుతున్నానని చెప్పి వెళ్ళిపోయాడు. అంత ధర్మంగా ఉన్నాడు అర్జునుడు. అంటే బ్రాహ్మణుని గోవుల్ని రక్షించడం కోసం వాళ్ళు అనుకున్నటువంటి నియమాన్ని భంగపరిచినా తప్పు లేదు అని చెప్పడం ఆ వృత్తాంతంలో ఉన్నటువంటి సారాంశం. అలాగే ఇక్కడ కూడా నీ తండ్రికి ఇచ్చినటువంటి మాట ప్రకారం నీవు ధనుస్సుని మళ్ళీ పట్టుకోకపోయినా ఇది 10 మందికి ఉపకరించే విషయం కాబట్టి మంచి పని కోసం నువ్వు చెయ్యొచ్చు అని వాళ్ళంతా ప్రార్థించారు. సతైస్సహ మునిశ్రేష్ఠో దిశం దక్షిణ పశ్చిమాం సముద్దిశ్యయౌ రాజన్ ద్రష్టుకా మహాసరిద్పతిం. పశ్చిమ దక్షిణ ప్రాంతములలో విస్తరించి ఉన్నటువంటి సముద్ర తీరానికి, సహ్యపర్వత ప్రాంతానికి బయలుదేరి వెళ్ళాడు పరశురాముడు తన కోసం వచ్చినటువంటి ఆ మహర్షులతో కలిసి, శుష్కుడు మొదలైన మహర్షులతో కలిసి. ఎదురుకుండా కనిపిస్తోంది సముద్రం, బాగా వ్యాపించి ఉంది. చూచి ఆశ్రయం సర్వభూతానామాపగానాంచ పార్థివః, ఎన్నో జీవరాశులకు స్థానభూతమైనటువంటి ఆ సముద్రాన్ని చూచి ముహూర్తమివ రాజేంద్ర తీరే నదనదీపతే. కాసేపు అక్కడ విశ్రమించాడు పరశురాముడు ఆ సముద్ర తీరంలో విశ్రమించి ఆ సముద్రునిలా ప్రార్థిస్తున్నాడు. ఓ సముద్ర సాగర, అహం మునిగణై సార్ధం, నిన్ను చూద్దామని ఈ మునులందరితో పాటు పరశురాముణ్ణి నేను వచ్చా, నీ వల్ల నాకు సహాయం కావాలి అని కోరుతున్నాడు. నీ దర్శనాన్ని ఇయ్యి అని కోరుతున్నాడు. సముద్రుడంటే ఎవరు? వరుణదేవుడే. వరుణదేవుడన్నా సముద్రుడన్నా ఇద్దరూ ఒకటే. కానీ ఎన్నిసార్లు పిలిచినా వరుణుడు బయటికి రాల. ఇతి శ్రుత్వా అపి తద్వాక్యం వరుణో యాదసాంపతి నచచాల నిజస్థానాత్ నృపధీరతరస్వయం. ఎంత గంభీరంగా ఎన్నిసార్లు పిలిచినప్పటికీ కూడా ఆ వరుణుడు సాగరం నుంచి బయటికి రావట్లేదు. మాటి మాటికి పిలిచి అలసిపోయాడు పరశురాము. అతనికి కోపం వచ్చింది. తతో జలముపస్పృశ్య సమీపే విజయం ధను తతః ప్రణమ్య మనసా శర్వం రామో మహద్ధను. తన దగ్గర విజయం అనే పేరు కలిగిన ధనుస్సు ఉంది. ఎవరిచ్చారది? పరమేశ్వరుడు ఇచ్చాడు. ఆ ధనుస్సు తీసుకున్నాడు. నేను పిలిస్తే నువ్వు రావు కదా, నీ సంగతి చూస్తానని చెప్పి అస్త్రాన్ని తలుచుకుని మంత్రపూరితమైన అస్త్రాన్ని సముద్రం మీద ప్రయోగించడానికి సిద్ధమవుతున్నాడు. ఈ వృత్తాంతం మనం చదివినప్పుడు కూడా అప్పుడు శ్రీరామచంద్రమూర్తి లంకలోకి వెళ్ళడానికి వారధి నిర్మించటం కోసం సముద్రుణ్ణి ప్రార్థించాడు.
ఆ సముద్రుడు మాట వినకపోతే ఆయన కూడా అదే విధంగా ప్రయత్నించాడు కదా. అంటే అది తరువాత జరగబోయే వృత్తాంతం. పరశురాముడు రామునికన్నా ముందువాడేగా. అంటే ఈ సామ్యం అనేది కనిపిస్తోంది ఇక్కడ. ఆ పరశురాముడు కూడా అదే విధంగా సముద్రుని మీద కోపంతో పశ్యతాం సర్వభూతానాం జాఘోషమకరోత్తద జాఘోష శుశ్రువే తస్య. ఆ ధనుస్సుని ఒక్కసారి శబ్దం చేశాడు. ఆ నారిని లాగేటప్పటికి దాని నుంచి గొప్ప శబ్దం వెలువడింది. ఆ శబ్దం వల్ల లోకమంతా అల్లకల్లోలం అయిపోతోంది. ప్రక్షోభం పరమం జగ్ముహు దేవాసుర మహోరగా. ఎక్కడి నుంచి వచ్చింది ఈ శబ్దం? ఆ శబ్దానికి దేవతలు కూడా భయపడేటట్లుగా ఉంది. అటువంటి గొప్ప శబ్దాన్ని చేశాడు ఆ పరశురాముడు. ఇక సముద్రం అయితే క్షోభకి గురయ్యింది, అల్లకల్లోలం అయిపోయింది. జగామ పరమార్థిం సహ్య సద్యస్తదాశ్రయ సద్యస్తదాశ్రయ విషాదమగమతీవ్రం యమం దృష్ట్వేవ పాతకి. సాక్షాత్తు యమధర్మరాజు ఇక్కడికి వచ్చాడా అన్నంతగా ఆ సముద్రుడు కూడా భయపడిపోతూ ఉన్నాడు. అబ్రవీచ్య భృశం భీత సంభ్రమాకులితాక్షరం. అంతవరకు బెట్టు చేసినటువంటి వరుణదేవుడు భయపడుతూ వెంటనే ఆ సముద్రం నుంచి రూపాన్ని ధరించి బయటికి వచ్చి పరశురాముని పాదాలకు నమస్కారం చేసి, స్వామి నీ మాట వినక పొరపాటు చేశాను, నన్ను రక్షించు, నిన్నే శరణు కోరుతున్నాను, ఏం చేయాలో ఆజ్ఞాపించన్నాడు ఆ సాగరం. వెంటనే పరశురాముడు ఋషులందరితో కలిసి కాస్త ప్రసన్నుడై ఆ సాగర రూపంలో ఉన్నటువంటి వరుణదేవుణ్ణి ప్రార్థిస్తున్నాడు. ఈ విధంగా మరి ఏం ప్రార్థించాడో, ఏం జరిగిందో ఆ విశేషాలన్నీ మనం రేపటి ప్రవచనంలో తెలుసుకుందాం. అంతవరకు స్వస్తి. ఇప్పుడు చక్కగా ఈ స్తోత్రాన్ని మనందరం పారాయణ చేసుకుందాం. అనంతుడు చెప్పినటువంటి శ్రీకృష్ణ అష్టోత్తర శతనామ స్తోత్రం. ఇది భక్తి శ్రద్ధలతో పఠించినటువంటి వాళ్ళకి శ్రీకృష్ణ పరమాత్మ అనుగ్రహం లభిస్తుంది. ఈ స్తోత్రాన్ని పఠించటం వల్లనే పరశురాముడు తాను అనుకున్నటువంటి యాత్ర, దిగ్విజయ యాత్ర చేయగలిగాడు. క్షత్రియులందరినీ కూడా నశింపజేసి కార్తవీర్యార్జునుణ్ణి మట్టుబెట్టేటువంటి శక్తిని పొందగలిగాడు. అటువంటి స్తోత్రాన్ని ఇప్పుడు మనం పారాయణ చేద్దాం. శ్రీ అనంత ప్రోక్త శ్రీ అనంత ప్రోక్త శ్రీకృష్ణ శ్రీకృష్ణ అష్టోత్తర అష్టోత్తర శతనామ స్తోత్రం శతనామ స్తోత్రం శ్రీకృష్ణ శ్రీకృష్ణ కమలానాథ కమలానాథ వాసుదేవ వాసుదేవ సనాతన సనాతన వసుదేవాత్మజ వసుదేవాత్మజ పుణ్య పుణ్య లీలామానుష విగ్రహ లీలామానుష విగ్రహ శ్రీవత్స శ్రీవత్స కౌస్తుభధర కౌస్తుభధర యశోదావత్సల యశోదావత్సల హరి హరి చతుర్భుజ చతుర్భుజ ఆత్త ఆత్త చక్రాసి చక్రాసి గదా గదా శంఖాది శంఖాది ఉదాయుధ ఉదాయుధ దేవకీనందన దేవకీనందన శ్రీశః శ్రీశః నందగోప నందగోప ప్రియాత్మజ ప్రియాత్మజ యమునా వేగ యమునా వేగ సంహారీ సంహారీ బలభద్ర బలభద్ర ప్రియానుజ ప్రియానుజ పూతన పూతన జీవితహర జీవితహర శకటాసుర శకటాసుర భంజన భంజన నందవ్రజ నందవ్రజ జనానంది జనానంది సచ్చిదానంద విగ్రహ సచ్చిదానంద విగ్రహ నవనీత నవనీత విలిప్తాంగ విలిప్తాంగ నవనీత నవనీత నటో నఘ నటో నఘ నవనీ
నవనీత నవనీత లవాహారి లవాహారి ముచికుంద ముచికుంద ప్రసాదకృత్ ప్రసాదకృత్ షోడశస్త్రి షోడశస్త్రి సహస్రేశః సహస్రేశః త్రిభంగీ త్రిభంగీ మధురాకృతిః మధురాకృతిః శుకవాక్ సుఖవాక్ అమృతాబ్ధీందుః అమృతాబ్ధీందుః గోవిందః గోవిందః గోవిదాంపతిః గోవిదాంపతిః వత్సపాలన వత్సపాలన సంచారి సంచారి ధేనుకాసుర ధేనుకాసుర మర్దనః మర్దనః తృణీకృత తృణీకృత తృణావర్తః తృణావర్తః యమల అర్జున యమలార్జున భంజనః భంజనః ఉత్తాలతాల ఉత్తాలతాల భేత్తాచ భేత్తాచ తమాల తమాల శ్యామలాకృతిః శ్యామలాకృతిః గోపగోపీశ్వరః గోపగోపీశ్వరః యోగీ యోగీ సూర్యకోటి సూర్యకోటి సమప్రభః సమప్రభః ఇలాపతిః ఇలాపతిః పరంజ్యోతిః పరంజ్యోతిః యాదవేంద్రః యాదవేంద్రః యదూద్వహః యదూద్వహః భక్తి శ్రద్ధలతో మనం శ్రీకృష్ణ అష్టోత్తర శతనామ స్తోత్రంలోని కొన్ని శ్లోకాలు పారాయణ చేసుకున్నాం. ఇప్పుడు అందరం కలిసి క్షమా ప్రార్థనాదులు పలుకుదాం. అథ క్షమా ప్రార్థనా యదక్షర పద భ్రష్టం మాత్రాహీనం చ యద్ భవేత్ తత్ సర్వం క్షమ్యతాం దేవ నారాయణ నమోస్తుతే. అథ భగవత్ సమర్పణం కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి. అథ మంగళం శ్రియః కాంతాయ కళ్యాణ నిధయే నిధయే ధినా శ్రీ వేంకట నివాసాయ శ్రీనివాసాయ మంగళం.